హాయ్ వెల్కమ్ టు నమస్తే ఫ్రెండ్స్. ఈ వీడియో వచ్చి జ్వరము దగ్గు జలుబు గురించి. చాలా మంది ఊర్లకు పోయినప్పుడు అక్కడ వాటర్ చేంజ్ అయినా ప్లేస్ చేంజ్ అయినా దగ్గు జలుబు వస్తుంటాయి సాధారణంగా. ఫ్రెండ్స్ ఇప్పుడు క్లైమేట్ వచ్చి సడన్ గా చేంజ్ అయిపోతుంది. ఎప్పుడు వర్షం పడుతుందో, ఎప్పుడు ఎండ కాస్తుందో, ఎప్పుడు గాలి వస్తుందో తెలియడం లేదు. దానివల్ల ప్రాబ్లం ఏంటంటే మనకు జ్వరము దగ్గు జలుబు అవి సాధారణంగా వస్తూ ఉంటాయి, పోతూ ఉంటాయి. కాకపోతే ఈ సమయంలో మనకు దగ్గు జలుబు వస్తే చాలా డేంజర్గా సూచిస్తున్నారు. జ్వరము దగ్గు జలుబు వస్తే వెంటనే తగ్గించుకోవాలా, లేదంటే పెద్ద ప్రాబ్లంలో పడతారు మీరు. ఫ్రెండ్, మన ఇంట్లో దొరికి 4 వస్తువులతో మనం ఈజీగా జ్వరము దగ్గు జలుబు ఎటువంటి ఇతర బ్యాక్టీరియా వైరస్ ఏమైనా ఉన్నా కూడా చిటికలో తగ్గించుకోవచ్చు. 5 నిమిషాల్లోనే తగ్గిపోతుంది. అది డెఫినెట్గా మీరు ట్రై చేసి చూడండి, 100% వర్క్ అవుతుంది. ఇది చాలామంది యూజ్ చేస్తున్నారు ఆల్రెడీ. ఫ్రెండ్, ఆ ఔషధాన్ని నేను తయారు చేసి చూపిస్తాను, మీరు చూసి నేర్చుకోండి. మీరు కూడా ట్రై చేసి చూడండి, డెఫినెట్గా వర్క్ అవుతుంది. మీ జ్వరం దగ్గు జలుబు ఇలాంటి ఏదైనా వస్తువులు ఉంటే పోతాయి. ఎప్పుడెప్పుడు తాగితే మంచిది, మళ్ళీ చిన్నపిల్లకాయలకి పెద్దవాళ్ళకి ఎంత మోతాదులో తాగాలి అది కూడా క్లారిటీగా చెప్తాను, ఓకేనా. ఫ్లూ వైరస్ అటువంటి పోవడానికి మన ఇంట్లో దొరికే వస్తువులు ఈ 5 వస్తువులు ఫ్రెండ్స్. ఫస్ట్ మీరు చూడండి, ఒక గ్లాస్ పాలు తీసుకోండి. ఆ తర్వాత అల్లం తీసుకోండి ఫ్రెండ్స్. కొద్దిగా అల్లం తీసుకోండి. అల్లం తీసుకున్న తర్వాత పైన ఉన్న చర్మాన్ని ఒలిచేయండి పూర్తిగా. బాగా వాటర్లో బాగా క్లీన్ చేసుకోండి. ఆ తర్వాత చూడండి, ఇటువంటి చిన్న చిన్న పీసెస్గా కట్ చేసుకోండి, లేకపోతే కచ్చా పచ్చిగా దంచుకోండి. ఈ అల్లం వల్ల మనకు చాలా ఉపయోగాలు ఉన్నాయి. ఈ అల్లం వల్ల గొంతులో గరగర లేదా దగ్గు లేదా జలుబు ఇతర ఏదైనా ఫ్లూ ఏదైనా వచ్చినా కూడా మనకు అల్లం వాడితే సొంటి కాఫీ అలాంటి చేసుకుని తాగినా కూడా చాలా బాగా పనిచేస్తుంది. ఫ్రెండ్స్, మనకు కావాల్సిన తర్వాత వస్తువు 4 మిరియాలు 2 లవంగాలు తీసుకోండి. వీటిని అలాగా వేయకూడదు, ఓకేనా. వీటిని పొడి పొడిగా దంచుకొని వాటిలో వేసుకోవాలా. లవంగాల వల్ల మనకు ఉపయోగాలు ఏంటంటే దగ్గు జలుబు జ్వరము ఇటువంటి ఏదైనా వస్తే నిరోధించడానికి మనకి యాంటీబయాటిక్గా పనిచేస్తాయి. ఇవి మనకు చాలా బాగా హెల్ప్ చేస్తాయి, ఒంట్లో నిరోధక శక్తిని పెంచుతాయి, ఓకే. నెక్స్ట్ మనకు కావాల్సిన పసుపు తీసుకోండి. 1/2 టేబుల్ స్పూన్ పసుపు వేసుకోండి. ఈ పసుపుని మనం పాలలో మిక్స్ చేసి తీసుకుంటే మనకు జ్వరము దగ్గు జలుబు లేదంటే కఫము లేదంటే గొంతులో గరగర ఇటువంటి ఫ్లూ లక్షణాలన్నీ పోతాయి. చాలా బాగా ఇది యాంటీబయాటిక్గా పనిచేస్తుందండి. తర్వాత బెల్లం తీసుకోండి, 2 టీ స్పూన్ తీసుకోండి. ఈ బెల్లం వాడడం వల్ల మనకి యాంటీబయాటిక్ ఔషధ గుణాలు కూడా చాలా బాగా పనిచేస్తాయండి. ఫ్రెండ్స్, మీరు అడగచ్చు బెల్లం చోట షుగర్ తీసుకోవచ్చా అని. చూడండి ఫ్రెండ్స్, బెల్లం తీసుకోవడం వల్ల యాంటీబయాటిక్ చాలా బాగా పనిచేస్తుంది, రోగ నిరోధక శక్తి బాగా పెరుగుతుంది, ఓకేనా. షుగర్లో మనకు అటువంటి ఏమి ఉండదు, ఓకేనా. బెల్లం తీసుకోండి. వీటితో ఔషధాన్ని ఎలా తయారు చేస్తానో నేను ఇప్పుడు చేసి చూపిస్తాను, చూసి నేర్చుకోండి. ఫ్రెండ్స్, ఫస్ట్ ఒక పాత్ర తీసుకోండి. మన గ్లాస్ పాలు ఉన్నాయి కదా, ఈ పాత్రలో పోసేయండి. దీన్ని మనం గ్యాస్ మీద పెట్టుకొని గ్యాస్ ఆన్ చేసి దీన్ని కొంచెం వేగనివ్వండి. ఈ పాలని మనం 3 నిమిషాలు మరగబెట్టిన తర్వాత చూడండి, ఈ పాలని మనం గ్యాస్ ఆఫ్ చేసేయండి. ఆ తర్వాత ఈ పాలని మనం గ్లాసులో వేసాం కదా, ఆ గ్లాసులో తీసుకోండి మరగబెట్టిన పాలని. ఈ విధంగా గ్లాస్తో పక్కన తీసి పెట్టుకోండి వేడి చేసిన పాలని. ఫ్రెండ్స్, ఆ తర్వాత 1/2 గ్లాస్ వాటర్ తీసుకోండి అదే పాత్రలో, ఓకేనా. ఆ తర్వాత మనం గ్యాస్ వెలిగిద్దాం. 1/2 గ్లాస్ వాటర్ తీసుకున్న తర్వాత చూడండి, మన పసుపు ఉంది కదా, ఈ పసుపుని అందులో వేసుకోండి కొద్దిగా ఆ వాటర్లో. ఆ తర్వాత చూడండి, మన లవంగాలు మిరియాలు ఉన్నాయి కదా, అవి ఇలా పొడి చేసుకోండి, ఓకేనా. డైరెక్ట్గా వేయకూడదు, ఇలా పొడి చేసుకున్న దాన్ని కొద్దిగా ఇట్లా వేసేయండి. ఆ తర్వాత చూడండి, ఈ విధంగా చిన్న ముక్కలు కట్ చేసుకుని అల్లంని కూడా ఈ విధంగా వేసుకోండి, లేదంటే కచ్చాపచ్చా దంచుకోండి, ఓకేనా. ఆ తర్వాత ఓకేనా, బెల్లం ఉంది కదా, ఈ బెల్లంని కూడా ఇలా చిన్న పీసెస్ చేసుకొని ఇలా ఈ విధంగా వేసుకోండి. అన్నీ వేసిన తర్వాత బాగా మరగనివ్వాలా. దీంట్లోనే సగం వాటర్ తగ్గిపోవాలా, ఓకేనా. ఫ్రెండ్స్, ఈ ఔషధంలో 2 తులసాకులు వేద్దాం. ఒకవేళ మీ దగ్గర తులసాకు లేకపోతే ఇలాచీ ఉంటుంది కదా, ఇలాచీ 2 చిన్నవి 2 వేయండి, ఓకేనా. ఫ్రెండ్స్, తులసాకు పాలు మిక్స్ చేసి తీసుకోవడం వల్ల జ్వరము జలుబు దగ్గు ఎటువంటి చిటికలో ఎగిరిపోవాల్సిందే, ఓకేనా. 2 తులసాకులు బాగా క్లీన్ చేసి ఒక 2 వేసుకోండి, ఓకేనా. ఓకే ఫ్రెండ్, ఇది బాగా ఒక 5 మినిట్స్ బాగా వేగనివ్వండి. మనం 1/2 గ్లాసు వేసిన వాటరు, ఆ గ్లాస్ వాటర్ వచ్చి ఇప్పుడు 1/4 భాగం అయిపోవాలా, అంతవరకు బాగా వేగనివ్వండి, ఓకేనా.
ఎంత బాగా వేగితే దాంట్లో ఉండే పవర్స్ అన్నీ బాగా ఏకమవుతాయి. ఓకే ఫ్రెండ్స్, చూడండి ఫస్ట్ ఈ విధంగా పాలు ఎందుకు వేడి చేసుకున్నామంటే చూడండి, ఇలా ఔషధం తయారు చేసిన తర్వాత పాలను వేస్తే పాలు ఎరగవు. ఓకేనా, డైరెక్ట్గా పాలల్లో ఎన్ని ఔషధాలన్నీ కలిపి మనం ఇట్లా చేసినాం అనుకోండి, పాలు విరిగిపోతాయి. అప్పుడు మనం చేసిన ఔషధం నిలబడదు, భిన్న పాడైపోతాయి అప్పుడే. అందువల్ల నేను ఏం చేశానంటే పక్కన కొద్దిగా వాటర్ తీసుకొని ఔషధాలన్నీ దీంట్లో వేసి వేడి చేసిన తర్వాత పాలని కూడా వేడి చేసిన తర్వాత దీంట్లో కలుపుకుంటే పాలు విరగవు. ఈ విధంగా మీరు చేస్తే పాలు విరగవు, ఔషధం కూడా బాగా చాలా బాగా తయారవుతుంది. ఓకే, 5 నిమిషాలు బాగా వేడెక్కిన తర్వాత మనం కాచినాం కదా పాలు, వేడి పాలు ఇందులో పోసుకోండి. ఓకేనా, ఈ విధంగా పోసుకుని దీన్ని కొంచెం మంట పెంచండి. ఓకే ఫ్రెండ్, మీ ఇంట్లో ఈ విధంగా తయారు చేసుకోండి. ఎటువంటి జ్వరము, జలుబు, దగ్గు, తుమ్ములు ఎటువంటి అయినా సరే, ఇంకా వేరే ఫ్లూ వైరస్ ఏదైనా వచ్చినా సరే వీటి ముందర బలాదురు చిటికలు ఎగిరిపోతుంది. మీకు 5 నిమిషాల్లో మీకు చాలా రిలీఫ్ అనిపిస్తుంది. కాబట్టి మీరు ట్రై చేసి చూడండి. చాలా మంది ట్రై చేస్తున్నారు ఈ విధంగానే. మన దగ్గర అన్ని రకాల మెడిసిన్స్ దొరుకుతాయి. మీరు ఎప్పుడు చేసుకున్నా ఈ విధంగా చేసుకోండి. మీకు పాలు పాడవకుండా మీకు ఔషధం చాలా బాగా తయారవుతుంది, చాలా క్వాలిటీలో కూడా వస్తుంది. ఓకేనా, చూడండి ఫ్రెండ్స్, ఈ విధంగా బాగా మరగనివ్వండి. బాగా మరిగిన తర్వాత మనకి ఏమవుతుందంటే ఔషధము 1 గ్లాస్ వరకు చూసుకోండి. బాగా మరిగితే ఏమవుతుందంటే యాంటీబయాటిక్ బాగా సెట్ అవుతుంది. తర్వాత ఔషధాన్ని చూడండి ఇటువంటి జల్లుడు పెట్టి వడగట్టుకోండి. ఓకేనా, విధంగా తయారు చేసుకోండి. ఔషధాన్ని మీ ఇంట్లో చాలా ఈజీగా తయారు చేసుకోవచ్చు. అన్ని ఇంట్లో దొరికే వస్తువులతోనే తయారు చేసుకోవచ్చు. మీకు ఎటువంటి జ్వరము, జలుబు, దగ్గు, తుమ్ములు లేదంటే ఇతర వైరస్ అలాంటివి ఏదైనా ఉన్నా కూడా చిటికలు ఎగిరిపోతాయి. 5 నిమిషాల్లో రిలీఫ్గా ఉంటుంది. మీరు డెఫినెట్గా మీరు ట్రై చేయండి, డెఫినెట్గా వర్క్ అవుతుంది. ఇప్పుడు ఈ సమయంలో మీకు చాలా హెల్ప్ఫుల్గా ఉంటుంది. ఈ సమయంలో దగ్గిన తుమ్మినా చాలా ప్రాబ్లంగా ఉంది, ఇటువంటి ఔషధం తయారు చేసుకొని తాగి చూడండి. మీరు తాగిన 5 నిమిషాలకి రిలీఫ్గా ఉంటుంది, చాలా వరకు తగ్గుతుంది. ఈ ఔషధాన్ని 2-3 రోజులు తాగి చూడండి. డెఫినెట్గా మీ జలుబు, దగ్గు, తుమ్ములు అన్నీ ఎగిరిపోతాయి, జ్వరం ఉన్నా కూడా పోతుంది ఫ్రెండ్స్. ఓకే ఫ్రెండ్, ఇది ఎంత మోతాదులో మీరు తయారు చేసుకోవాలనుకుంటారంటే ఇప్పుడు నేను చేసినంత ఒక మనిషికి తయారు చేసుకునేది మోతాదు ఇది. ఇప్పుడు నేను తయారు చేసినది సేమ్ ఎలాగని కొంచెం రెట్టింపు చేసుకోండి. మీ ఇంట్లో ఎంతమంది చూసి తయారు చేసుకోండి. ఆ విధంగానే ఔషధాన్ని మీరు ఎంత మోతాదులో తీసుకోవాలనుకుంటే చూడండి, పెద్దవాళ్ళు అయితే ఇటువంటి గ్లాసులో 1 గ్లాస్ తీసుకోండి. భోజనం చేసిన తర్వాత తీసుకోండి. పొద్దున్న టిఫిన్ చేసిన తర్వాత, ఓకేనా, మధ్యాహ్నం భోజనం చేసిన తర్వాత 2 గంటలకు అట్లా తీసుకోమనండి. రాత్రి భోజనం చేసి నిద్రపోతారు కదా, ఆ తర్వాత ఇది తీసుకోమని చెప్పండి. అలా మీరు 3 టైమ్స్ డైలీ తీసుకోవచ్చు. పిల్లలకైతే చూడండి ఇలా 1/2 కప్పు వేసి ఇవ్వండి. పిల్లలకి 1/2 కప్పు చాలు, ఎక్కువ వద్దండి. ఈ ఔషధాన్ని మీరు ఇంకా చిన్నపిల్లకాయలకి తాగిపోయాలనుకుంటే ఔషధాన్ని టీ టేబుల్ స్పూన్తో 2-3 చెంచాలు తాగిపించి చూడండి. ఓకేనా, చాలా బాగా తగ్గుతుంది. ఈ ఔషధంలో నేను బెల్లం వేసాను. ఓకేనా, కొంతమంది డయాబెటిక్ పేషెంట్లు ఉంటారు, వాళ్ళకి సపరేట్గా బెల్లం అమ్ముతారు. డయాబెటిస్ పేషెంట్లకు వాళ్ళకి బెల్లం అమ్ముతారు, అది తెచ్చి వాడమని చెప్పండి. ఒకవేళ అది దొరకకపోతే పోనీయండి, బెల్లం లేకుండా ఈ ఔషధం తయారు చేసుకోండి. ఈ విధంగా మీరు ట్రై చేయండి, డెఫినెట్గా పనిచేస్తుంది. ఫ్రెండ్స్, ఈ ఔషధాన్ని మనం ఎప్పుడు వేడిగానే తీసుకోవాలా, చల్లగా తీసుకోకూడదు. మనం టీ కాఫీ తాగుతాం కదా, ఆ విధంగానే తీసుకోవాలా. ఓకేనా, అప్పుడే బాగా పనిచేస్తుంది. మీరు అడగచ్చు పరగడుపున తాగొచ్చు అని. పరగడుపున తాగకూడదు ఫ్రెండ్స్. పరగడుపున తాగేది ఏంటంటే వాటర్లో నిమ్మకాయ పిండి కొంచెం తేనె వేసుకుంటారు కదా, అది పరగడుపున తాగండి. దీంట్లో మనం పాలు మిక్స్ చేసాం, దానివల్ల మనం పరగడుపున తాగకూడదు. ఓకేనా, భోజనం చేసిన తర్వాత పొద్దున్నే తాగండి. ఆ తర్వాత మధ్యాహ్నం మనం అన్నం తినిన తర్వాత 2 గంటలకి తాగండి. ఆ తర్వాత నైట్ నిద్రపోతారు కదా, ఆ టైంలో తాగండి. ఇలా మీరు తాగితే మీకు డెఫినెట్గా ఎటువంటి రోగాలు, జబ్బులు, అన్నీ పోతాయి, చిటికలు వెళ్ళిపోతాయి. మీకు 5 నిమిషాల రిలీఫ్ ఉంటుంది. ఫ్రెండ్స్, మీరు భిన్న బాగా అవ్వాలనుకుంటే హాట్ వాటర్ తాగండి, హాట్ వాటర్ స్నానం చేయండి. ఓకేనా, కూల్ వాటర్ అవాయిడ్ చేయండి, అంటే చల్లనీళ్ళు తాగాకండి, చల్లనీళ్ళు స్నానం చేయకండి. ఓకేనా, ఇలా చేస్తే మీరు భిన్న హెల్తీగా తయారవుతారు, హెల్ప్ఫుల్గా ఉంటారు. ఫ్రెండ్, ఈ ఔషధాన్ని మనం టేస్ట్ చూద్దాం ఎలా ఉందో. చాలా బాగుంది ఫ్రెండ్స్. ఈ ఔషధం బాదం పాలు టేస్ట్ వస్తుంది, మీరు ట్రై చేయండి. ఇది ఔషధం తాగినట్టే ఉంది, మన ఏదో కెమికల్స్ తాగినట్టు, ఏదో టానిక్ తాగినట్టు, ఏదో కెమికల్స్ తాగినట్టు లేదు. బాదం పాలు తాగినట్టే ఉన్నది.
మీరు డైలీ 3 సార్లు తాగండి. జ్వరము, దగ్గు, జలుబు, తుమ్ములు ఎటువంటి అయినా 5 నిమిషాల్లో రిలీఫ్ అయిపోతారు మీరు. చూసారు కదా నా ఔషధం వీడియో. నా వీడియో కానీ మీకు నచ్చట్లయితే షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయండి, లైక్ చేయండి. ఓకే ఫ్రెండ్స్, చూస్తూనే ఉండండి ఇలాంటి క్రియేటివ్ ఐడియాస్ కోసం. ఇంకోసారి కలుసుకుందాం. అందరికీ బాయ్ ఫ్రెండ్స్.